국립수산과학원은 제주 서부 앞바다에서 남방 큰 돌고래가 집단 서식하고 있다고 밝혔습니다. 수산과학원 조사 결과 제주 앞바다에는 남방 큰 돌고래 117마리가 살고 있는 것으로 확인됐습니다. 남방 큰 돌고래는 제주 대정읍 신도리와 일관리 사이 해안도로에서 90% 확률로 관찰되고 있습니다. 남방 큰 돌고래는 많게는 7에서 80마리가 무리를 지어 생활합니다. 남방 큰 돌고래가 집단해봤습니다.